บอกว่าเป็นขอดมองไปยังมาคนมองฟังเจ้าของที่ตะโกนเลยยำซูมาเลือกตะโกนอ่ะดิผมไปดูสัตว์ไหนมาส่งไปทอยสิจะติดเตยมาดูเขาจะดึงวงฟังฟังค้างดิสายเลนอยู่โฟมอัตราสูงขึ้นนะไปสมจีคือโคกินខ្ញុំសូមជម្រាបសួរដល់លោកអ្នកបងប្អូនទាំងអស់ជាទីស្រឡាញ់ក្នុងព្រះគុណព្រះម្ចាស់អរគុណទ្រង់ណាស់នៅថ្ងៃនេះដែលព្រះអង្គប្រទានអភ័យឯកសិទ្ធឲ្យយើងបានចូលមកចំពោះព្រះអង្គដើម្បីនឹងថ្វាយបង្គំព្រះអង្គជាមួយគ្នាហើយខ្ញុំដឹងថានៅថ្ងៃស្អែកគឺជាថ្ងៃ Memorial Day ដូច្នេះហើយសូមឲ្យយើងបានងើបឈរជាមួយខ្ញុំបន្តិចដើម្បីរំលឹកពីវិញ្ញាណដែលបានស្លាប់នៅក្នុងសមរភូមិដើម្បីនឹងធ្វើឲ្យយើងមានសេរីភាពហើយយើងមានឱកាសដើម្បីនឹងថ្វាយបង្គំព្រះអង្គនេះយើងឃើញថាវិញ្ញាណដែលបានទទួលមរណភាពដូច្នេះយើងក្រាន់តែសម្រួមចិត្តបន្តិចហើយនឹកចាំពីវិញ្ញាណទាំងអស់នោះហើយក្រុមគ្រួសារគេសូមព្រះអង្គកំសាន្តចិត្តគេហើយខ្ញុំក្រាន់ឲ្យស្ងៀមស្ងាត់បន្តិចហើយយើងខ្ញុំនឹងអធិដ្ឋានចាប់ផ្ដើមកម្មវិធីបាទគុំប្រោះព្រះម្ចាស់ជាព្រះនិកោមព្រះឯកគុណអរគុណព្រះអង្គតាំងថ្ងៃនេះជាអភ័យឯកសិទ្ធដែលព្រះអង្គបាននាំទូបង្គំយើងខ្ញុំចូលមកចំពោះព្រះអង្គហើយគុំទាំងអស់គ្នាក៏នឹកចាំពីថ្ងៃស្អែកជាថ្ងៃ Memorial Day ជាថ្ងៃដែលនឹកចាំពីយុវជនយុវនារីជាទាហានដែលបានបាត់បង់ជីវិតក្នុងសង្គ្រាមតាំងពីសង្គ្រាមលោកលើកទី1រហូតតមកហើយដោយព្រោះទាហានទាំងអស់នោះហើយដែលធ្វើឲ្យយើងខ្ញុំទាំងអស់គ្នាមានសេរីភាពក្នុងការដែលក្នុងការដែលថ្វាយបង្គំព្រះអង្គក្នុងការដែលរស់នៅក្នុងប្រទេសនេះដោយសន្តិភាពសូមព្រះអង្គទ្រង់បានប្រទានព្រះពរដល់ក្រុមគ្រួសារគេសូមព្រះអង្គកំសាន្តចិត្តសូមព្រះអង្គទ្រង់បានរើសហៅក្រុមគ្រួសារគេឲ្យគេបានទទួលជឿដល់ព្រះនាមព្រះអង្គផងហើយអ្នកដែលបានទទួលជឿហើយសូមព្រះអង្គទ្រង់បានជួយឲ្យគេបានមានអំណរមានសេចក្តីសង្ឃឹមហើយទៅជាប់ក្នុងព្រះគុណរបស់ផងព្រះអង្គជានិច្ចហើយគុណអរគុណព្រះអង្គនៅថ្ងៃនេះដែលយើងខ្ញុំមានឱកាសដើម្បីនឹងពិចារណាព្រះបន្ទូលព្រះអង្គជាមួយគ្នាសូមយាងវត្តមានព្រះអង្គគួងកណ្ដាលចំណោមពួកជំនុំព្រះអង្គហើយសូមព្រះអង្គមានបន្ទូលមកកាន់យើងខ្ញុំទាំងអស់គ្នាដែលជាពួកបរិសុទ្ធរបស់ផងព្រះអង្គនេះនៅថ្ងៃនេះសូមព្រះអង្គមានបន្ទូលមកកាន់យើងខ្ញុំបាត់យើងខ្ញុំប្រងព្រៀបនឹងទទួលព្រះបន្ទូលរបស់ផងព្រះអង្គហើយសូមឲ្យព្រះបន្ទូលថ្ងៃនេះបានលើដល់ជាជាចិត្តទូបង្គំដើម្បីទូបង្គំមកកំណត់ចាំព្រះបន្ទូលព្រមទាំងអាចនឹងយកទៅប្រតិបត្តិតាមក្នុងជីវិតជារៀងរាល់ថ្ងៃគុណអរគុណព្រះអង្គហើយគុណសូមថ្វាយពេលវេលាហើយគ្រប់ការដែលគុណទូសូមទៅចំពោះព្រះអង្គដែលនៅព្រះនាមព្រះយេស៊ូវគ្រីស្ទអាមែនសូមយើងគោរពអរគុណព្រះអង្គបងប្អូនណាសូមឲ្យបាក់ទៅគម្ពីរជាមួយខ្ញុំនៅក្នុងគម្ពីរយូហានជំពូក11បងប្អូនយូហានជំពូក11នៅថ្ងៃនេះយើងនឹងពិចារណាព្រះបន្ទូលរបស់ផលព្រះអង្គដែលខ្ញុំនាំមកប្រធានបទថាឡាសានិងម្នាក់ដែលជាទីស្រឡាញ់របស់អ្នកបងប្អូនមេរៀននេះជាមេរៀនសម្រាប់អ្នកដែលទទួលមរណភាពក្រុមគ្រួសារដែលទទួលមរណភាពប៉ុន្តែដោយព្រោះ Memorial Day ខ្ញុំចង់ឲ្យបងប្អូនបាននឹកចាំពីការនេះដែរហើយនៅទីនេះយើងឃើញថាពេលដែលយើងចូលទៅកន្លែងដែលបញ្ចប់សពម្ដងបងប្អូនថារបស់យើងនៅទីនោះហេតុអីបានជាយើងទៅចូលរួមពេលគេបញ្ចប់សពពីព្រោះយើងចង់អីយើងចង់នឹកចាំពីនឹកចាំហើយនឹងយើងផ្ដល់ការគោរពមែនទេដល់អស់អ្នកដែលជាទីស្រឡាញ់ដែលគាត់បានលាចែងពីលោកកៃទៅឬជាមិត្តភក្តិរបស់ផងយើងដែលគាត់លាចែងពីលោកកៃទៅ
ยังจังอ่ะยังจังนึกจำหายยังจังอ่ะตอนกันที่ยอดออกว่าบางทียังเต่าตีนกหายยังช่วยกำซานเช็ดตอนกรมครูซาร์บอบของกว่าไหนเหมือนเต้ตายังอาจยังรวบเคยเปียสำหรับวิธีต่อสำคัญนิบแบบนิเนาตินาบอกว่าไปคลายยังเต่ากลายที่เป็นเจ้าซอฟยังอันมีเปียนานในเย่ต้องการกรมครูซาสอบเตะเหมือนเต้ปัญญาอัตเย่ก็อัตได้ปัญญาอัตเย่เนาตินุชิมวยนั้นชิมวยนึงแก่ยังปานเนาตินุชิมวยนึงแก่มีในทายันยกชัดทุกตายังสลายดอลดอลกรมครูซาระบพองกว่าปัญญาบอมโอนยังอายหนึ่งรวบเปียสำหรับพิธีพิธีบอมไปแต่ถอยพิธีบอมมันจะสับหรือเซนเซนุยังเคยทักกุมปีคือเจ็บประคบแต่มวยประคบในจุดละเฮ้ยตอนเราออกกาวจริงเลยนั่งช่วยกำซานช่วยตอนการกำซานเจ็ดต่อเยิ้มต่อเงียบเป็นระบบพองเยิ้มได้โดยฉะนั้นปอมปอมกับปีปากสมได้ปีสิกได้สมไลน์ระบบพองเปลี่ยสำหรับกาปัดบองระบบพองเยิ้มนอกจากชีวิตเยิ้มมาเนี่ยเยิ้มเป็นกาปีสาวนอกกาได้ปัดบองกรองกลัวซาเงียบเป็นหรือก็เนี่ยนายเย็นสกอลเมียนกาบาบองให้เพื่อนคุณปีช่วยเยิ้งจากบางเจ้าทุกงานนี้ยังปากตกน้ำยังนำโยคุณปียูฮันจุดปุ่มตับมวยเมาตับไปพิจารณาจมูกเนี้ยให้บางยังเมื่อเราตีนี้ยังนำโยจำน้อยไปแต่มาพิจารณาจมูกเนี้ยที่มวยลาซาเปียนเมียนเบ็ดสำลันยางพิเศษมาเนี่ยที่ปีลาซาหนึ่งครัวซาระบอกว่าจับเกอเอาเต้าไอพระเยซูหายติดไปลาซาบานเมียนอนาคตยังเคยนะลาซาเมียนอนาคตอย่างละอ๋อหายมันไปแล้วยังตัวเปรมตัวระบอกความรักยังจะหายความโอบานเมลบนติ๊กเราเรื่องนี่มันไปแล้วยังโจลเต้าขนมเรื่องน้องจำนวนใบยานี่ยังเอาจากความอ่อนเบลน้องเรื่องนี้บันเต็ปีพร้อมกู้ซาฮิวตาเกออตังเกออพร้อมเชื่อดาวพระเยซูความอ่อนดาวเกรียนุเจริญดาวรุ่งเงี้ยหายดาวติกรองเยรูซาเล็มเกอกำปองแต่เฟอร์บอนชลองบอนชลองความอ่อนถ้าหายดาวไปบันที่เกอเฟอร์บอนชลองเฟอร์บอนชลองนั่นคือชลองเปรียบเฮียดาวติกรองเยรูซาเล็มดาวพร้อมเมียนเนี้ยได้บันเฟอร์เอาสโมกโรไปเฮียนู่ហើយដូច្នេះបានជាគេប្រហែលជា100ឆ្នាំមុនព្រះគ្រីស្ទយើងមកយើងឃើញថាគេបានធ្វើពិធីបន់ឆ្លងនេះដោយព្រោះពេលនោះប្រាំគ្រោះបានប្រទានឲ្យគេមានជ័យជំនះអ៊ីស្រាអែលមានជ័យជំនះយ៉ាងធំសង្គ្រាមពេលនោះហើយដូច្នេះបានជាគេធ្វើបន់ឆ្លងគឺសម្អាតវិហារពីព្រោះសាដតីបានថ្វាយជ្រូកទៅអាក្លែងវិហារនោះធ្វើឲ្យវានឹងស្មុគក្រោកណាហើយដូច្នេះហើយនៅចំណងគេហៅឈ្មោះមេកាពីមេកាពីគាត់ជាអ្នកដែលធ្វើការនេះឡើងគេឆ្លងធ្វើបន់ឆ្លងហ្នឹងឆ្លងព្រះវិហារហើយគេរហូតដល់ចំណងព្រះសុគេនាំតែធ្វើគេនឹកចាំពីការនោះគេហៅ the feast of dedication ហើយពេលនោះឯងព្រះសុទ្រង់បានយាងទៅហើយព្រះបានបង្រៀនគេនៅក្នុងព្រះវិហារនៅក្នុងទីលានព្រះវិហារនោះហើយយើងឃើញថាពួកសាយូដាគេបានមកចោមរោមដល់ព្រះអង្គហើយគេសួរទៅព្រះអង្គថាបើលោកជាព្រះគ្រីស្ទពិតនោះសូមប្រាប់យើងខ្ញុំឲ្យច្បាស់មកចោះគេចង់ដឹងថាតើព្រះយេស៊ូវគឺជាព្រះគ្រីស្ទជាព្រះរាជបុត្រានៃព្រះប៉ុន្តែយើងឃើញថាព្រះយេស៊ូវទ្រង់បានមានបន្ទូលថាខ្ញុំបានប្រាប់អ្នករាល់គ្នាហើយតែអ្នករាល់គ្នាមិនជឿមែនទេគេអត់ជឿហើយព្រះមានបន្ទូលថាបើអត់ជឿព្រះឲ្យជឿការដែលព្រះទ្រង់បានធ្វើផ្សេងផ្សេងនោះការទាំងអស់នោះឯងជាទីបន្ទាល់ពីព្រះអង្គហើយព្រះទ្រង់បានមានបន្ទូលថាខ្ញុំប៉ុន្តែអ្នករាល់គ្នាមិនជឿត្បិតអ្នករាល់គ្នាមិនជាជាមរបស់ផងខ្ញុំទេពីព្រោះព្រះអង្គមានបន្ទូលថាខ្ញុំបានប្រាប់ហើយជាមខ្ញុំទាំងប៉ុន្មានវាស្ដាប់ខ្ញុំហើយវាមកតាមខ្ញុំក៏ស្គាល់វាហើយខ្ញុំឲ្យជីវិតអស់កាលជនិតដល់វាហើយវាមិនត្រូវវិនិច្ឆ័យអស់កាលជនិតក៏គ្មានណាឆក់ចែងពីតៃរបស់ផងខ្ញុំហើយព្រះវរបិតាខ្ញុំគ្មានណាឆក់វាចែងពីតៃ
ปีประหอบประวไปลาขยมบาลายให้พระมีบรรทุนตักขยมให้ประวไปดาแต่แต่มวยเตแต่มวยอังเตอคนพระอังให้เป็นลูกเกดขันพระมันเต็งเกดโยดมปอระโยดมปอเกดจอมเจ้าสำหรับพระอังให้พระมีบรรทุนทาพระอังสู้เกดทาตาตาเนรรักเนี่ยขยมขยมบาลสมตายเอาเนรรักเนี่ยคือการอ้อชิชนาแต่มาอภิเพรียตาเนี่ยรับเนี่ยจังเจ้าเชื่อมหนึ่งมออะไรละอ่อนาหนาเมื่อเนี่ยตาตาตัวกาละอ่อนามุ่ยวันใต้เกบันชายทายเยิ้งมันจังมันเจ้าเนี่ยน่ะตาตัวกาละอ่อนเด้ยังเจ้าเนี่ยตาตัวเนี่ยประมาเนี่ยราเปียประมาตาเปรียปีตัวเนี่ยเชื่อมนุ่งหายบันตังครูนลางทายเปรียเวงบันลำกิจจังเจ้าพร้อมตาตัวกิจกิจทับร่างบันตังครูนเจียเปรียบอกอนเปรียสุตรวงเจ๋เจียเปรียเจียเปรียเปรียเมื่อตาเยี่ยงมาโยกนิสัยเจียมนุเปรียตาบังการครุฑติอ่อนตาปรองเยี่ยงมาโยกนิสัยเจียมนุการเจียมนุหันจับมันเจียปรองหักปรองหายคือเจียเปรียครีตาตมเนียตาเราเยี่ยงมาก่อนตายเกี่ยวปานเจือเตะโดยฉนัยปานเจียยังเคยทาเปรียสุตรวงบันตอคอยแจงปีสังยุดาหันปรองบันเต้าตีกลายมวยดาดาลงยูฮันเพื่อบอลชมวยเต็งบนบอลนู้นเราตัวมงตีกราวเยเรโคให้ไปดาปรามปานเต้าตีนุให้สลับตายเมียนบรอมมาเนี่ยนองเรือนระบอบความเยอะเนี่ยยังเคยทางนองยูฮันจะพูดดาวมวยคอมวยไอคิมอันดาขอบใบกระบาลเมียนบรอมมาเนี่ยชมวยลาซาเมียนจงือชื่อกัดเนาคุ้มใบคานี่เจียบคุ้มระบาดเนียงมาเรียหายบอลเนียงชุมมาถาไอเนียงมาเรียได้โอเนียงชุมลาซาเมียนจงือนี่คือเนียงนี่หายแต่บานจับเปรย์กระโอบเลียบไฟพระองค์จับรุ่ยยกสัตเนียงจูดประบาดรวมบอมโอนไทรปีเนี่ยนุกก็จับเกตเอาไอเปรย์สู้ตัวถาพระมจ่าเอ้ยเมื่อเนี่ยตาตรวงสลายนุกัดชื่อไปยังเมื่อนกน้องคอนี่ยังเมื่อนกน้องคอนี่มีบรมเนี่ยชั่วลาสาเมียนจึงงือชื่อมาเด็กให้คุ้มกัดบอมโอนนั่งให้คานอกเบ็ดคันี่หายไปกิโลเมตรปีติกรังยูโรสลังหายภูมิระบบพองเนียงเจ็บภูมิระบบพองเนียงมาเรียให้นมาถาโดยฉะนั้นลาซานั่นคือเจ็บโอนระบบพองก่อนลาซาบอกโอนดังหายคายังอัดดังทับเป็นแต่ก่อนเป็นแต่ก่อนบานรวบเคินพระเยซูมดบงก่อนบานจูบตอนพระเยซูให้พระเยซูตรวมสลายก่อนให้ก่อนบานก่อนบานโดยบอกโอนกันบานจูบจมวยนังพร้อมไทยเนี่ยถึงปีบานเมียนจำนองมันตะเพียบจมวยเนี่ยไทยเมียนก็ได้สลายดอกเนี่ยยังจำเจียธาพายเจียลาซาอยู่พายเจียพระพายเจียมวยนังพร้อมใจเยซูได้ไทยไปบอยยังเมินนังถึงปีบานปราพาลาซาโรมเองแต่สตาร์เพื่อบรรทุนไปในพระเยซูเมียนบรรทุนกันก็ยังเจ็ดประบาทระบอบพองพระเยซูจมูกหนึ่งเนียงมาเรียได้โดยฉนัยบางเชียร์ยังเคยทำพระก็เชียร์มัดระบอบพองพร้อมมาจัดให้เชียร์มัดสำลันบอมโอนนับเป็นไดลาซาประชวมกจมูกหนึ่งวิบัติจมูกหนึ่งจมูกบอมโอนก็เตรากาพระเยซูได้เชียร์มัดสำลันยังเชียร์มันสตาพระเยซูเชียร์มัดสำลันเปิดเหมือนเด้อภิกุลพระองค์บองปอนยังเคยทาเปิ้ลดาลกัดเมียนปัญหาเอาไว้กัดสวายรถเม็ดกัดดำใบช่วยดอกกัดบองปอนดังหายทาพระสุตรบาลเมียนประตูต่อการกู้สารบอบพองพระองค์ทาเมียนเนี่ยนาเมียนสกเรสลายทองเจียนในเตคือดาลเนี่ยนาหนึ่งประตูชีวิตจำนวนพวกสำลายครูโนเตะบาเนรอดเนี่ยพอตามสิ่งใดได้ขย่มบังคับนุเนรอดเนี่ยจีพวกสำลายขย่มหายขย่มมันเข้าจีบ่าวบังราตีดปีกรอนเนี่ยบังรามันดังเชียจะไว้พวกเอาไว้เตะขย่มเข้าเนรอดเนี่ยท่าจีสำลายเป็น
ปีโปรดยอมบาดเอาเนี่ยราเนี่ยดังตรงกาติงอ้อดักยอมลื้อปีประวัติดักยอมเมานักนองยูฮันจุดปุ่มดับรามก็ต่อไปต่อคอต่อครับครับยังยังเลยแสดงประเดี๋ยวสู้ตรงปรางซอบประหารที่หาตัวสารบพองปรางทายเชียสมัดสำลันบอกอ้นประเดี๋ยวสู้ตรงซอบประหารที่หาเยินถึงออกเนี่ยทายเชียสมัดสำลันได้บอกอ้นดังเทสพายระไว้พร้อมมาเมื่อบรรทุนปราบไทยถ้าบ้าบำราเหมือนดังกาได้จะวายเฟอร์เต้ปนแต่ปรองปราบเกตุกาถึงอ้อโดยชนะเกจิเอชเชื่อมันสำลันบอกว่านักจำเปิลได้ปรองจองบำพลันที่กรงสะดมนึงโกมราให้ปรองเมียนมันสำลันมาเนี้ยชั่วโมงอับราฮัมให้ปรองมันอายนึงเละกาเมืองอับราฮัมเต้ปรองเตาเต้ปราบอับราฮัมเอาดันหาพรามมาพรามเยียนมาตุ๊กตาใบบำพลายที่กรองเสดอมหนึ่งโกมราดอยพระอำเภอปาประบอกของเก้ให้พรามมันพรามอับราฮัมอับราฮัมมันอธิษฐานเอาที่กรองนู่มันเต้อับราฮัมมันอธิษฐานพรามเอ้ยบอกเมียนมนุษย์ฮาเซ็ปเนี่ยแต่พรามบำพลายเต็มมนุษย์สอดจะได้เต็มมนุษย์ตัวจะได้หรือไอ้พรามท่านอายุอะไรฮาเซ็ปเนี่ยพรามมันบำพลายเลยกระท้าวพรามไอ้ส่งกองขยามเจ้าประเมียนตัวสายสักพรามพรามทางเมียนสายพรามอับบำพลายกระเท้าสามสักออดมาเพย์ออดกระทำดอกดอกนั่นจะกล่าวกระทำดอกนี้ส่งตำรวจเจอดอกดอกถ้าปลอมจะมาปลายปลอมทายโยนดอกดอกนี้ปลอมอัดออกปลายปัจจัยกรรมต้องมีดอกดอกดอกนี้แม้อันนี้เนี่ยชื่ออันนี้เนี่ยสัจจะดอกนี้โดยชนะที่กรรมสุดดอกกุมราบันตรวมบังปลายปัจจัยปลอมอันนั้นเป็นตาดอกเนี่ยแต่ลดให้กรมกุศลทั้งปวงเนี่ยยกใจมาถ้าเอารถตายน้องกับเงี้ยเบิกเราเมียนมาเนี่ยอัศดาเป็นก้อนเงี้ยเราตลอดเลยก้อนใบมันบัลน่าสาวแต่ใบเนี่ยโดยฉะนั้นบางคนยังเคยทายเยิ้งออกเคลียร์เยิ้งเจียมมัดสำลันปรองรับเยิ้งเจียมมัดสำลันเยิ้งครุ่นเยิ้งรับเยิ้งเจียมบาบังหาปรองปนแต่ปรองรับเยิ้งเจียมมัดสำลันปีเพราะปรองบานโดประจวนจำนวนเยิ้งกับรอมีนเป็ดสมัยนับโดจำนวนปัตตาเปรย์สู้จำนวนสมัยเป็ดไปปรบรางสุพุทธจำนวนเยอะเหมือนเด็กทำไปนั่งซองคลายดวงบาปเยอะทำไปเอาเยอะปานนะบางตัวละชีวิตตอนออกกาจินได้แต่มาปีปรางออกุนปรางบองโอนไปคลาดเยอะประชวรมุกหนึ่งปัญหาในน้องชีวิตได้เมียนตายเปรย์สู้เตได้อายผมเป็นสิ่งใดเก่ากาเยอะบาปเป็นใครยังอ่านรถตะปังเนี่ยนี่ก็อดหรือปังเนี่ยนี่ก็อดเรียมมันอ่านปังบางปันไตดาวเนี่ยนาได้ยังอ่านปังบางพระเยซูกรุ๊ปกาถึงอ้อยังอ่านหนึ่งปังพระเยซูพระองค์ตรงเชื่อจมลายในกรุ๊ปปัญหาถึงอ้อคนพระองค์โดยฉะนั้นลาซาเมียนเม็ดสมัญญาปิไซมาเนี่ยหายเยอะถึงอ้อเนี่ยได้เจอผู้จมลงพระองค์เยอะก็เมียนเม็ดสมัญต่อปิไซมาเนี่ยพระเยซูจะมัดสำลันต่อปีแซ่สำหรับเยินตึกออกเนียปีโปรสิกได้สลายพร้อมทอมหน้าพร้อมกระโดดประจุนจำนวนเยินได้จิตมัดสำลันระบอกของพร้อมออกุนพร้อมไอ้เราลาซาในครัวซากัดบานจับเกอเอาเตาไอ้พระเยซูไปในลาซาชื้อบางยังมันน้องคอไปบานปราถาบอมโอเตียงปีเนี่ยนู้ก็จับเกอเตาไอ้พระเยซูตัวท่าพร้อมจะเอ้ยเมื่อเนี่ยแต่รวมสลายนู้ก็ชื่อบอกอ้นเมื่อตำรวจคอนี่เปลาซาชื่อครัวซาระบอกก่อนบังจัดเกเต่าปราบเต่าตูดปราบพระเยซูปีกลัวพระเยซูเยี่ยมเต่าโน้จงไงไงเราตาบอกอ้นปีติกรองเยรูซาเล็มเต่าผู้ติกรองเยริโคนี่สมราจงไงเราตาพามาไงโดยฉะนั้นให้ยังเคยทาพระองค์เอาตีนุ่งไปไปแต่จัดเกเต่าบอกอ้นเมื่อจัดเกเต่ามวยไงอ่ะตลอดเหมือนเด้หายว่าไปได้ร้องครวญมาตัวดำนั่งทาลาซาชื้อฟรองอับเยียงเมาเหมือนเด้หายร้องเอาตีนุปีไงเตี้ยหายบรรทอมเมาเยียงเคยทาบานร้องครวญบานเยียงเมาในไงที่ไปเยียงเมาเยียงมาตอนกลายที่กรงจิตเยรูซาเล็มนั้นเยียงเคยทามวยไงเตี้ยไอ้เป็นนกูสังอจ่าปีพรวัวสายยูดาลูกเจ้าพรามันต้องมอให้ไอ้บ้านพรามตลอดตัวเองให้พรามคาพรามคาบายเงินมาลงเปรียบกุมปีบ้านพรามบายเงินบ้านดังคาพรามตัวบ้านเยี่ยงเต้าพราม
พระเมียนประตูท่าไปยังเมืองดังคอประตูระบบคอพระพระเมียนประตูท่าดังวุ้ยง่ายเมียนดับปีเมาติดตาบาเนี่ยนะดาไปง่ายนุ่มมันจะปุ๊บเจิงเตะปลวกเคยปุ่นลือลงไก่นี่แต่บาเนี่ยนะดาไปยกนุ่มเราจะปุ๊บเจิงไปปีปลวกเมียนปุ่นลือนำขลุ่นสอบไอ้บอกไปนุ่มรองปรุงมันเมียนประตูท่าลาซาสำลันเยอะกว่าบัดได้ลุ่มตาห้อยยอมนั่งตกดักกว่าหลังไอ้ผู้ซักเกิดสมานทั้งประเดี๋ยวลบหายปัจจีหายมันได้ปัจจัยความมันปรับเกิดดอยตรองความมันปรับหายลาซาสลับหายเหมือนเทะลาซาสลับหายไอ้ความมีประตูตักยมอ่อนนะความมีประตูยมอ่อนนะแต่ยอดตอนนี้รอบนี้ยมมันบานเตาไอ้หนอกไม่จังถามยมอ่อนบานเตาหรือยมอ่อนเอาเยอะแต่เนี่ยรักเนี่ยปีพระปรางรวมหนึ่งเพื่ออภูตหายมวยเพื่อการอจามวยนำไปเอาปุ๊บสร้างระบบพอปรางบานเคยสไลออระบบพอเปรตโดยฉะนั้นบางเชียงเคยทาดาวตีนี้ตัวบางเมียนเกปราคาเมอร์เนี่ยตายตรวงสลันนุกัดชื่อไอเกดันขาดตรวงสลันหายตรวงเยี่ยมบอกช่วยในหนุนขานปีพระจะมัดสลันดอกปีเซบอลลือโซดังดังยังเลยชนะยืนเชิงใบเชิงหัวทำไมเนี่ยลำใบเมาปัตตายังเคยตะปรองอัปานเพื่อยังเลยชนะเลยจิกาอัจฉริยะนาเต้าแต่เมียนสมาชิกกรมครัวซาตายสลายก่อนเยอะปอกโอนเปย์แต่ยังเมียนกรมครัวซาสมาชิกกรมครัวซาตายสลายก่อนเยอะเปย์แต่เนี่ยนามวยเมียนปัญหาเย็นปรับกรมครัวซาเยอะเกิดเพื่อไอเกียรติธานเอาเยอะเกตูเราจะพวกเปรียสำหรับเยอะโดยเจียบอมโอนใส่ปีเนี่ยนี่เกปานจัดเนี่ยนาตตูพระเปรซูธาโอนช่องชื่อเมาปรองเยี่ยมเมาสอบไงเป็นดาแต่เยอะเมียนปัญหาในน้องกรองครัวซาเยอะด้วยเกียรติธานเรียบเอาเนี่ยตะเวนตะเมาไงเนี่ยเอาเนี่ยแต่เมียนจุงือเนี่ยแต่เมียนปัญหาเยอะเอาแต่บรรทออาติธานเอาจริงเลยอภิกุลพระองค์โดยฉะนั้นบ่าวๆนั้นเชียกาอัจฉาได้มีสมาชิกกรมครูซาได้สลายยังสมาชิกกรมครูซาจิตที่สลายที่อำเภอวนิลโซพระสูช่วยน้องเปลได้เตรียมการให้ยังเตรียมการอธิษฐานสำหรับครูซาเป็นได้เนี่ยนามวยบัดบังเนี่ยได้จิตที่สลายยังได้เกี่ยวผู้จุนมพระยังเตรียมการอธิษฐานน้องเปลได้เกี่ยวกับพระเมตตาทิฏฐานโอเคสุพรามกุมสารเจ็ดสุพรามควงเราจมวยนั่งเกยอย่างโดยชอบได้ลาซาบันสลับตัวบาครัวซาบันส่งตอนเปรย์สู่อันมาจุลบอกองค์ประกาศติงอ้อได้ยังส่งเหมือนแมนติงอ้อประตูจมลาอีเต้เป็นคลายยังอธิษฐานสุพรามส่งปล่อยเชี่ยปนตายไปอัดบานเชี่ยเหมือนเด็กถึงการนั้นไอ้สลับต่างหายไปคลาดมันเป็นครบถึงอ้อได้ยังอธิษฐานพร้อมหนึ่งคลายต่อไปยังมันยั่วปัตตายังตั้งทัชเชียบมองพระฮาตีระบบพร้อมพร้อมก็เอาอ้อสังเคิลดาวแต่เมียนสกเรจมือตัวเลยพร้อมจะในตัวบอกพร้อมคลายหรือพร้อมหนึ่งคลายหรือเอาเยื่อรวมจามอย่างนั้นคือเราแต่ดาวแต่เมียนสกเรจมือหมดมองจะในบอกอ้อนยังเคยถ้าเป็นได้ปรีสู่ตรวงบานบอกดอนลาซาบานเอาขนมโนออกบุญไงต่อครับแม่เด็กให้มาเรียกท่าพระเยซูบานเพื่อเอาลาซาขอจังดาวเมาเหมือนตอนไปเวลีเนี่ยก็ท่าบอกเมาตอนลาซาต้องสลับพระเยซูหนึ่งปรับจมือหนึ่งอาเชียปีโปรเกตหลับเคยปลอมปลอมจมือครบแบบยางอาเชียโดยเชื่อจมือนี่บอกพระเยซูมาตอนยังไงหนึ่งพระอาชีพให้บางยังเมื่อตอนที่นี้เกณฑ์การขอเจ็ดเจ็ดครั้งครัวซาบาลาซาหนึ่งเตาปานดันถาเปรี้ยมันบอกบางเจ้าเกตเต้บองโอมยังดังหายถาเปรี้ยกุมปีบันปราถาปีกรัวประเยาวาปานกุมสามเจ็ดเรียกรวมปีกรัวเรียกรวมกระเท้าพร้อมเพลงเกย์ไอพร้อมมันบอกบางเจ้าเกย์ไฮเกย์เต้าเนียร์เต้เต้าโปรเตสเซนเซนไฮขยมมังรายเกย์ไงเกย์เวนต์เนียร์เกย์เปรี้ยเล็กนักจามปีเกย์ปนตายบองโอนพร้อมเมียนประตูท่าพร้อมตรวงหนึ่งเมียนประเทศอันนัดอโศกดอกผู้ระบอบรวงดัดเต้ารวมเวนต์เนียร์เก
ติกรองเยอะสยอมบันพาพระเยโฮวาห์ทรงปอบบังเจ้าเยินขย่อมคือพระอมจักรปันเพล็ดเยินขย่อมหาจอบพระมันสู้สมนุถ้าจอบตาสตรัยนั่งเพล็ดโกนดานกระปงเบาดอกอัดเมียนอันนัดดอกโกนดาใจปิดเตยลวนเมาบานตายหรือปอบอมสตรัยมันดาเงียเพล็ดโกนดานเบาดอกโกนดานการปิดเตยเมาเตยมันเต้ปนท้ายนักน้องคอนิกปรางตัวบานเมมตูปราบเอาเยินบานดังท่าเออเกย์หนึ่งพลิกเกย์หนึ่งพลิกบ้านบอบเอาไปคลาสไรอัดพลิกโกนมันเต้แต่บ่าวดอกเป็นเมียนสุนเกรียมหรือเมียนปัญหาเซ็งเซ็งเนี่ยไอ้รถเจ้าไอ้รำดังเคยรถเจ้าเต้ปนท้ายยังไหมปรางเมียนประตูยังไหมปรางตัวเมียนประตูท่าปนตายอันมันตายพลิกอันนั้นเมื่ออันปานจะรักอันตกนอกบาดใดระวังอันหาอ้อเตียงกงพายอันนกในอันจะไหนบอกปอนปนแต่สำหรับรองพร้อมเป็นประตูทางพร้อมมาตายพลิกเยอะเลยพร้อมมาตายพลิกโกนระวังพอพร้อมนามวยเตะหากพร้อมเป็นประตูทางพร้อมมันจ้านอกบาดใดโดยจะสาพระมันสักเชื่อมคลับได้คุณคาเบียนในคลาเกสักเราได้เกสลันนามวยที่สักเราได้เราเจอเกให้จุงการสักรูปเตี้ยทางเกสลันนั่นเองนะปัตตาพระองค์จ้าเราบาดใดเยินออกเนี้ยเราบาดใดให้พระองค์เมื่อเคยจะในเราจมพ่อพระเกียรติพระองค์จะในโดยฉะนั้นพระองค์อัดคอมพลีทเยินแต่พระองค์มีประตูทางปันไตอันมันได้พลิกอันลายเมื่ออันจะรักอันตกนับตีปันไตว่าอันหายออเกียกับไพ่อันเราจึงพบในอันจีนิกบอกโอนปรางพลิกยืนปรางแต่บางการยืนปรางพลิกยืนประหดดอกจ่าซอซอปรางพลิกยืนเตอประกุนปรางให้กับปีให้ประกบังปราถ้าเอาแก้ระยาระบบพองแต่ประพฤติระบบพองยืนบาดอัดโลกลายไอ้อสกอปจัดระบาดไอ้ยังเมียนไทยคนเราเจ้ารวมเมียนประตูท่าอันนั้นมันจะแจงปีไอ้ก็เหมือนบอกวังเจ้าไอ้เราบอกโอนนาตินิมาเรียมาทาตายเกียร์ข้อจัดดอกโปรเฟรซูมาอับตันเป้ปนตายบอกโอนเกย์นั้นปานดังท่าเรียกรวมเหมือนบอกวังเจ้าเกย์เตะเราจำนายมวยเทียดจำนายจำร้ายลาซาบานเมียนอนาคตบอกโอนปรีสูตรวงบานสลายลาซาเป็นได้ปรองตรวงบานเยียงเมาไทยปรองตรวงบานเดาคังปรองอับบานโจตุพนมเตี้ยปรองเราชายปิดเตี้ยเนียงปัตตานีเนียงมาท่าบานตะจูปรีสูให้เนียงบานนิยตการปรีสูท่าพร้อมเจ้าเอ้ยบัสันจิตรวงปานกวงเราตีนี้นุกโอ๊ตยังไม่จำมันสลับเท่พระสุตรวงปานเมียนประตูตะเนียงถ่าย่อมเชี่ยวสิกรีรัวลางเวงหายเชี่ยวชีวิตเนี่ยหน้าได้ชื่อดอกย่อมตัวบัสลับหายกับกวงตายถึงรัวลางเวงตายเนี่ยชื่อสิกรีเต็มเต็มให้เนี่ยทักย่อมชื่อหายเนี่ยชื่อถ่าเนียงปานนิยายทักย่อมชื่อหายย่อมชื่อหายถ้าเป็นนาแต่พร้อมรวมเยียงเมาดำไปหนึ่งพร้อมนุ่งรวบรังเว้นหายโอนตุบกุมหนึ่งรวบรังเว้นปัดเกิดปิดเกลียจอมกราวแต่พร้อมรวมหนึ่งเยียงเมาพร้อมนุ่งถึงอ๊อหนึ่งพร้อมโอนก็รวบรังเว้นปัดแต่ยังเคยท่านเอาตีนี้เอาตีนี้เปรย์สู้รวมจอมเมียนมันตู้ถ้าเราเนี่ยปีโปรพร้อมเจสิกได้รวบรังเว้นมันมันจำไงต้องไปแต่ไงนี่พร้อมหนึ่งพร้อมโอนก็รวบรังเว้นไอ้ก็ไปลามาท่าบันตลับตะเตี้ยไว้นางปรางมาเรียให้มาเรียบันตะจูเปรย์สู้ให้เก็บบันในเย่เปียตะได้ไม่ต้องเปรย์สู้เตี้ยเก็บบันในเย่ท่าเก็บบันในเย่มาเรียบันในเย่ท่าพร้อมใจบัดรวงกวงเอาตีนี้นุ๊กปอนจะมันจามมันบานสลับเต้ปัตตาเรานั่งคู่ไปเลยมันยังเกิดจังนะปัตตายังเคยท่าไปนู่นไอ้เนียบันยมหายกลัวยุตาได้บางคนสามเจ็ดเนียงกินมาปีติกรองเยรูซาเล็มเกิดมาคำสามเจ็ดเนียนโจรวมขนมพิธีสอบนู้ยังเคยทาเกบันยมจมูกหนึ่งเนี้ยหายไปได้ปรางตัวบานเคยเกยมยาโดยฉันปรางเมียนสิกได้รุมชั่วหายนั่งนับน้องประหารเตยระบบพองปรางเ
บองโอนปยันเมลนาตินิเพรซูตรวมสลายนาซาจังบานเจนลกน้องคอสามสครั้งมดคอสามสครั้งพร้อมมีประตูทันไอยุกเนี่ยบานยุกรูปกลัวลูกเต่าตกไอนาเกตัวชายทับพร้อมจานเยียนบอกตรวจเมลเพรซูตรวมเปรกคนใส่บองโอนพร้อมยมพร้อมยมดอยกลัวยังเคยทันเนียงเนียงมาตบาเรียบานยมปู่สายยุนดาบานยมให้เปรซูตรวงบานยมบันปรามเปรคนไซน์หนึ่งลาซาได้สลับนุ่มโดยฉะนั้นยังเคยทาความสมกรเปรซูตรวงสลายลาซาบานที่ปรามเปรคนไซน์ปรามยมลาซาให้บอมโอนปรามจากตีสลายระบบพองเยอะปรามเชรียบอ้อเตรียมสิ่งใดตกรวยระบบพองเยอะเป็นได้อารมณ์เนี่ยบอมโอนยมปรามยมจึงรวยอารมณ์เนี่ยบอมโอนให้เนี่ยเจ้าอคุณพระองค์พระสูตรวงบานพระองค์ตรวงบานเต้ากลายโนได้เป็นเจ้าในพระองค์มอนุให้พระองค์ตรวงบานมีประตูถอยบานโนเพียบโนปัตตานีงาบัตหาเท้าบุญกายพระองค์เอ้ยสวยนะทุกครั้งเนี่ยเวสอ้อยปัตตานีพระองค์มีประตูพระบานมีประตูต่อการเกพระมีประตูท่าเอาเกบามบาสะเกกราบแต่เชื่อนะนุเกมันเคยสไลด์ออในเปรียเตรไอปรามีมันตัวทาตาขี้มันบานปราบทาบาสันจีเนียงเชื่อนุเนียงมันเคยสไลด์ออในเปรียเตรไอโดยฉะนั้นเกบามปรามีลหมอนุเตียงหมอนุจันหายปรามกรวงปามเมียนปาปรามกรวงปาอาตุทานออประกุลดอกปรามดอกเปรียแต่ประอนญาตตามสิกไรแต่ปรามสมหายไปนู่ยังเคยทาพระมีประตูทาดอยตัวตอมนุษย์บรรดาชนได้เราจุ่มไว้เนี่ยเอาที่เชื่อทาคือตรวงแต่จัดตัวบุญกรมเอาหมอกเมนหายไปแล้วพร้อมตรวงบานอธิษฐานให้พร้อมตรวงบานมีประตูต้องการลาซาทาลาซาเอ้ยโจใจเมาบอกอมว่ายังเบิ้ลเราติดนิเปรซูตรวงบานข้าวลาซาเอาใจบิดเราเมาหายกวาดบาดรั่วลางไปบอกผมสวยใช่ไหมคนแต่งเมียนกาไว้ได้เปลี่ยนในเยอะเพื่อการลุกเมียนสลายหายกวาดบาดใจเมาเตียงสมบูรณ์สนอเกลมจอบหายพร้อมเอาฟุตซ่าบาดสลายสมบูรณ์สนอนั้นหายเอาลาซาเต่าบอกผมบายังเมื่อนาทีนี้ยังเคยทำเปรซูตรวงบังหาลาซาเอาใจเมาปิดโนหายกวาดบาดรั่วลานไปบอกผมเราไปได้เปรย์สู้ตรวงเยียงตลอดมาไปเราเลิกอากาศเราเลิกเมย์เราเลิกปัวยังเคยทาตรวงหนึ่งพร้อมคริสปอลสัตว์ติดออกอ่อยรั่วลานไปทายหนึ่งเมียรู้กายออกดอกเลิกกันเอาจมูกหนึ่งพร้อมตัวประสบไงยังอธิษฐานอดเมียนจำลายหายยังอธิษฐานเอาใส่เมียเยอะก็อดหัวก็สลับเต้าคนตาไทยได้ง่ายมวยมาปราบร่างเปล่าเอาตึกออกเนี่ยรั่วล้างเว้ยบอมโอนสกเรสลาบเหมือนอายหนึ่งโยกเนี่ยเลยออกเนี่ยได้เชื่อตกเจนเลยเปรย์สุบาลากุมปีบานปราบเอาเยิ้งปานตังหายออกคนตรวงโดยฉะนั้นให้ปานเชียร์ยังเคยทาว่ายังเมื่อเราตีนี้ลาซาลาซาสำหรับลาซากาประซาบมพอดเป็นตอนมาตอนมาลายเตะลาซาไอรั่วล้างเว้ยปันไตลาซาสลับตัวเองมันเต้ได้ยุกัดก็หนึ่งสลับตัวเองปันไตง่ายแต่พระเยซูตรวงเยียงตลอดมาเองไปแต่พร้อมเลิกพวกบอสต์ติดออนไลน์ติดเนี่ยว่าหนึ่งเนี่ยสลับไลน์เนาะไปนู่นไอ้เยินหนึ่งเอาจมูกหนึ่งพร้อมออกกาลจะได้ตามจะสลับเตียนโดยฉะนั้นลาซาก็ยังโดยฉะนั้นหนึ่งว่าเราออกกาลจะได้มันจะสลับเตียนไลน์ปอมปอนเปรียรวมเมียนไทยในการละอ้อสำหรับเยินดำใบเอาเยินตึกออกเนียเมียนสุนคึมสำหรับอนาคตบอกว่าเนี่ยคริสเตียนตัวบักรอเนี่ยเมียนสังเพียงอหรือเมียนละอก่อนแต่ยังเมียนสุนคึมต่ออนาคตต่อครัวพร้อมเมียนพันธการอสำหรับชีวิตเยินมาเนี่ยมาเนี่ยอคุณพร้อมไอ้ต่อครัวพร้อมเจ็บเม็ดสำลันระบอกความเยินบอกอุ่นตามเมียนเอาไว้การล้างต่อไปนะคริสเตียนสลับต่อบอกอุ่นเปรียบกับปีบันปราบเอาเยื่อบันตังทาเป็นนาในคริสเตียนสลับเต้าคือเกนึงเต้าทานสู้เมื่อเนี้ยเกนึงใจปิดพันได้เต้าทานสู้ตามมาดอง
หายมันตายปนเอาสาวแทนเตี้ยยังเคยทำเอาไปและไปสู่ตรงเยี่ยมมาเว้นตรงหนึ่งพระหุกกายเกี่ยวเกี่ยบานรั้วล้างเว้นตึงออกเนี่ยหายปองปนบานเจ็บไปนานแต่ปองปนเมียนปัญหาเมียนตุกสาวเมียนกาสาวสงเรนเอายังตายจีเนี่ยเชื่อบานนอนโยกตึกในเมาไอกระกรีหายสวายโรคอ่อยบานสอนติดเพียบนับน้องจันสกนัยสุขสารนับน้องจันในเมาปีพร้อมหายปองโอนได้ออกตอนบานตัวตัวชื่อตอนพระเยซูเป็นนาได้ปองโอนเมียนตุกสาวอย่างโดยฉันปองโอนเมาตัวตัวพระเยซูต้องเชื่อพระองค์สังกัวหายเชื่อพระองค์จับตอนล้วนปีโปรพระองค์หนึ่งตัวอรุณได้ปองโอนเชื่อเม็ดสมลายหายเม็ดสมลายบอกพระองค์เชื่อเม็ดสมลายปองโอนพระองค์เชื่อเม็ดสมลายได้เหมือนหม้อปองเจ้าเย็นปีโปรพระองค์บานเมาสุขวดเชื่อจุดนู้เม็ดสมลายดำใบเย็นบานรั่วดำใบเย็นเมียนสมเพิ่มเต่าอนาคตสมรำจากประเทศประโคนให้สมัยปองโอนอธิษฐานชุมชนมันเต็มรำจากจะเปรนิโกนพระไงสมัยประตูงานนี้บานจะตีดักตื่นจัดตุบุญกรมยังชิมจะออกเหนียเอายังชิมเอาแต่สมอตรังชิมวยนังพร้อมเอาพร้อมตรังชิมเป็นสำลันในตุบุญกรมยังชิมแต่จะเชื่อเป็นสำลันในพร้อมสุขวัตเชื่อจำนวนตุบุญกรมยังชิมเชื่อมันสำลันดอกเป็ดตัวบ่าวมันสำลันดอกพันไตเนี่ยแต่จิตีสำลันดอกพันไตเกี่ยบานบ่บางเจ้าเยี่ยงช่องบางตาพระองค์มันดาบ่บางเจ้าเยี่ยงช่องหลานบางที่เยี่ยงช่องอประคุณพระองค์ไอพระองค์มันดาเพื่อเยี่ยงช่องข้อเจ็ดหลานคนดังทานเอาจำนานนาลาซาารีฮันกับท่าไอข้อเจ็ดดอกพระเยซูมาเหมือนตอนเปิลคนไตเป็นดาวพร้อมตรงมันเพื่อการออกจากเติมเดียนดังทาเมียนเอาไว้ดาวพร้อมดาวพร้อมมาจ้างในกว่ามันอายเพื่อมันปานุกเมียนสอลายพร้อมอายเมียนต้องไม่อายมันพร้อมมนุษย์สลับเอารัวลางเวงหายเยอะยังติดออกเนี่ยสับไงก็เชื่อทานออกไงดาวพร้อมตรงเยี่ยมมาเวงดำไปเลิกพูดเนี่ยเชื่อแต่เราจะมวยพร้อมพร้อมมันพร้อมเนี่ยได้สลับเอารัวลางเวงหายเนี่ยได้รัวเราพร้อมมันพลาดมันพลายรูปกายเราเตี้ยเท่านี้ออยปานเท่าเชื่อรูปกายก็พร้อมไอ้ออกคนพร้อมได้พร้อมตรงจิตมันสำลันในตัวองค์กรมยังชมติดออกเนี่ยให้พร้อมสำลันตอนมันลงถึงอ้อแต่มันตอนบาดตัวชื่อตอนปนีพร้อมเราลายโซ่พร้อมตรงบาดตาตื่นจัดเกี่ยวกับบาดตัวเปรย์สู้ตกจิตมันสำลันเกี่ยดับไปขณะที่มีนักสอนมาบอกกี่ไอ้ตีปังพร้อมตอนจิตมันสำลันก็เป็นบาดอ้อประกุมพร้อมตัวองค์ตัวโซ่ในนครนิมพระเยซูคริสต์อามีนออกคนพร้อมHey.